สวัสดีจ้า มาพ้อกับสาวจิ๋วพาแซ่บ คนผู้ฮ้ายสาวศรีสะเกษอีกแล้วจ้ะพี่น้อง มาจ้ะพี่น้อง มื้อนี้ด่วนแฮง บ่ได้ลงคลิปพี่น้อง มา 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 ลืมกันแล้วยังเนาะพี่น้องเอ้ย อย่าเพิ่งลืมกันเด้อ บ่ได้ลงคลิปด่วนแฮง เฮ็ดแต่งานเบิ่งนะ ผอมหมดแล้ว โอ้ย พี่น้อง บ่มีลูกค้า บ่มีลูกน้อง ก็เลยเฮ็ดกันสองคนสามคน เฮ็ดกันนี่แหละพี่น้องเอ้ย ก็เลยบ่มีเวลาลงคลิป พอดีเถ้าแก่เขากลับเมืองไทย มาเด้อมื้อนี้ ตำซั่วกุ้ง แล้วก็หมึก มาเด้อ มาแซ่บนำกัน ฝั่งลาวไทย ฝั่งลาว ฝั่งยุโรปจ้ะพี่น้อง ก่อนที่จะรับชมคลิปสาวจิ๋ว ฝากกดไลค์กดแชร์เป็นกำลังใจให้สาวจิ๋วนำพี่น้องเนาะ ช่วงนี้ข้างหลังบ้านสีแดงคักแฮงพี่น้อง เพราะว่าสาวจิ๋วบ่ได้ลงคลิปมาแม่นจะ 2 อาทิตย์แล้วบ่ หรือว่าเดือนหนึ่งอะพี่น้องเนาะ ตามที่เห็นนั่นแหละ หรือว่า 2 อาทิตย์นั่นแหละ มาเด้อ แซ่บนำกัน ผักเครื่องเคียงตามที่เห็นจ้ะพี่น้อง นี่ ผัก มีหลายผักตามนี่เลย ขนาดผักหยังหยังก็บ่ได้มีเวลาไปซื้อพุ้นน่ะ ร้านแขกยังบ่มีเวลาไป อันนี้ผักตั้งแต่อาทิตย์ที่แล้ว แซ่บ ฉลองถ้วยไหม ออกเค็มๆ จักหน่อย พี่น้องเอ้ย หิว มันก็แซ่บ สวัสดีสงกรานต์ไทยเด้อพี่น้องเนาะ อุ้ย ลืม มาเลย มาแล้วล่ะ เดี๋ยวก่อน มีเวลาลงคลิป พอดีมีเวลาเฮ็ดคลิป สวัสดีย้อนหลังกันเอา อาการเริ่มดี อากาศทางเยอรมันอากาศดี นั่นแหละ ระบอกระเบียงเฮ็ดเรียบร้อย ดอกมากดอกไม้ หนัง มันก็มาแอบ ผักมีสองอย่าง นี่ ครับ เลิกงานมากะบ่ได้กินอะพี่น้อง เลิกงานมากะเมื่อย แล้วจึงเลยบ่ได้ลงคลิป ลืมฝากกดไลค์กดแชร์นำเด้อพี่น้องเอ้ย หลังบ้านแดงเอาเลยเอ้ย มื้อนี้ก็เพิ่งไล่ บ้านเฮาเล่นสงกรานต์เนาะ บ้า มันออกข่าวเยอรมันนำน่ะ ยอด ปีนี้อลังการเนาะ คนหลายมากเลย ไป ครับ อยากกินขนมจีนแฮง แต่บ่มีตีนไก่ อยากกินเส้นเลือด สุดแซ่บ แซ่บ โอเคพี่น้อง มาพ้อกันคลิปหน้าเนาะ ว่าสาวจิ๋วจะมีหยังมาสู่พี่น้องกันอีกจ้ะพี่น้อง มาเจอกันคลิปนี้ แค่นี้จ้ะ บ๊ายบาย